Hello guys, well unlimited MG blog में स्वागत करे तोनी के। तो हानि आज निकल जाही फाइटिंग के प्रैक्टिस करे। এদিকে নিতুকে দেখ পাবে, এদিকে এই হাই বল। দেখো তো হানি আজ फाइटिंग के प्रैक्टिस खातिर जाही। टाइम लगी थोड़ा पहुंचे के हमारा जगह में हानि के। तो गाइस, देखी रहा कि शूटिंग करके चले। এই चलो दे। देखले हानि के एक्टर के आज क्रिकेट प्रैक्टिस करे। बहुत heavy heavy practice দেখা मोर का वाला है फिल्म में प्रैक्टिस करे। प्रैक्टिस के क्रिकेट करे देखी। तो गाइस, हानि के प्रैक्टिस देखी क्रिकेट होवे। थोड़ा टाइम लगी हानि के प्रैक्टिस क्लियर करे। प्रैक्टिस में जंटा जम्मनी होवे। अगला देखो यार की की होई। हानि के हीरोटा होई जे देख पाई। ए হিরো দেখে গেলে তো হিরোটা ভালো লাগে, খালি প্র্যাকটিস করে খেতে দেখো গরম हिरो बहुत गाथा है। गजब बेइज्जती है। नहीं। तो देखबा আর প্র্যাকটিস গিলা কিরকম হয় আর ফাইটিং में দেখবে কিরকম হয় রিয়েল ফাইটিং এ। তো এদিকে দেখে পারবে আমি ফাইটিং কিরকম চলে। তো গাইস, ফাইটিং করে কো যে টাইগার স্টার বলে কোন করে তো না করে জিকার ভাষা জনি দিবারে কোছে ভাষা মারে করে লাগে যে এগুলা না ফালতু মারে। এই জলদি কর গা। আমি হিরোটা বহুত লেভেল বহুত খতরনাক খালি খালি করে কোন না পারে লাভ শিখা শিখা আনসা যে একটা প্র্যাকটিস করে খালি 3 ঘন্টা লাগাই দে। আর গোটা সিনেমাটা বলে সব ফাইটিং চালিয়ে আছে দেখে টাইগার। मैं तेरे संग रोना, तुझ में ही रहना, मैं तुझ में ही खोना, दिल में छुपा के तुझे दिल नहीं खोलना, मर के भी माही तो से मुंह न मोड़ना। গাইস, ঢং গেলা কিরকম চলে। माही बोलना। কি করবে গাইস, প্র্যাকটিস ভাল ফাইট দেখা গেলে তো ভাল প্র্যাকটিস করে গেলে। তো হ্যালো গাইস, হানিকে প্র্যাকটিস হয়ে গেলে এখন জায়গার সময় হয়ে গেলে 2 মান বাজে টাইম হয়ে গেলে। তো এখন একটা টিকটক বানাবো। টিকটক জরুর দেখ পাবা তুমি। আর ভুক তো লাগ গেলে খালি নে। भूख तो लागो से गाइस। ভুক লাগ গেলে। আর চ্যানেল में নতুন আহা যদি চ্যানেল সাবস্ক্রাইব করে দেবে আর বেল আইকন ওর সাইডে है वहाँ ढेका फेंके मारबे या फिर मंतर बस क्लिक हो जाए लगे। একটা কোনো বলে बात থাকবে। মানে যে যে ভিডিও দেখা লাগে तो नहीं इको चैनल काहे सपोर्ट नहीं करल? সাপোর্ট করবা, নতুন বান্দা লাগি ভাই। थोड़ा सब्सक्राइब तरफ बैकग्राउंड देख की है जे बोले सब कर के राखबा माने तबे तो हानि सिमना का अपडेट बोलो दिला पाते থাকবা। तनी खोले बहुत लॉलीपॉप हेवी सिनेमा बना गया साबुआ में हाने के। আর तो पीछू दिया मैं यहाँ बाल्टी मैं का बोले क्या होता जे अगर वीडियो में इके पावे भाईजान दादा बोल के वह वीडियो देख के सब्सक्राइब कर देबे चैनल टा same same channel same आदमी। हाने के একটা चैनल है, कॉमेडी वीडियो बनाला आदिवासी मैं बोल के है। तो वहाँ विजिट करबा, देखबा कॉमेडी हाने के, एंजॉय करबा। और এই চ্যানেলটাকে সাবস্ক্রাইব করকে আর আমাকে আগে বাড়াকে সহায় করবা তুমি। নাই ভুলাবা, একদম সাবস্ক্রাইব করে ফটাই আর আমি আগে দিকে দেখাবো। इने कि हाने এখন জার্নি স্টার্ট করি, পিছে দিকে আর कितना की है कोनो ठिकाना नहीं। तो सपोर्ट जितना करबा तो उतना भाले। तो कोनो बोले खजन কি तनी। बाकी समझ रहे हो ना? हम मालूम है तेरे बाप को मत सिखा, चल। তো গাইস, হানিকে আজকে শুটিং হয়ে গেলে। শুটিং মানে শুটিং নহয় আর practice, fighting practice. একদিন কে প্র্যাকটিস মানে একদিন কে পুরা বলে কোনো আর अरे कहना क्या चाहते हो? আর দুটা মান হানিকে ট্রিপ কমপ্লিট করি। তো শুটিং হানিকে দুর্গা পূজা পিছে হয়, থোড়া লেট হয় আর সিনেমাটা পাই খাতির দেই। বেয়া না বাবা। আর সাপোর্ট করবা মানে কি আর সাবস্ক্রাইব করে দেবা আর শেয়ার করে দেবা ভিডিও গিলা। नहीं आप जब प्लीज करबे बोला तो प्रैक्टिस से खत्म नहीं हो। প্র্যাকটিস করতে মানে আর বতর বেয়া হয়ে গেলে। ও মোর চপল নাই। তো কি হলে মানে হানিকে পূজা में সিনেমা রিলিজ দেখ কিন্তু পূজা में বতর বেয়া খাতির হানি রিলিজ দেখ না পারলি। তো খাতির বেয়া না বাবা। আর থোড়া ধৈর্য তো করবা। আর ধৈর্য ফল মিঠা হইলা কোন বলা খাজি। বলে খোঁজা মানে দুর্গা পূজা এখান দেখবা, দুর্গা পূজা মানে মিঠাই খাই ভাই আগে বলে। Bye bye. আমি যদি সাবুয়া দিয়ে ঘরে খাবা হলে সাবুয়া মিঠাই খাবা কিলে সাবুয়া में बहुत मूर्ति है। समझ रहे हो? समझ रहे हो आप? समझ रहे हो ना? আর আলে से तो बहुत ভালো চিওরা है। তো আলে से মিঠাইটা খিয়াবা, দুখিয়া সুখিয়া আদমি হালি।